오늘 준비한 주제는 수면무호흡증의 역사입니다. 원장님, 수면무호흡증은 언제부터 생긴 병인가요? 수면무호흡증은 최근에 생긴 병도 아니고 갑자기 늘어난 병도 아니에요. 인류가 잠을 자기 시작한 순간부터 있었겠죠, 아마? 하지만 의학이 이 현상을 질병으로 정립한 건 아주 늦은 편이에요. 의학에서 어떤 현상이 병으로 인정을 받으려면 보통 세 가지 조건 정도가 필요해요. 첫 번째는 반복되는 현상이어야 하고, 두 번째는 그 현상을 객관적으로 측정할 수 있어야 하고, 세 번째는 그 반복이 몸에 실제로 해를 준다는 걸 증명을 해야죠. 수면무호흡증은 이 중에서 두 번째 조건, 측정이 가장 늦게 가능해진 병입니다. 기술 때문에 측정을 못했겠네요. 맞아요. 옛날에는 잠자는 동안 몸을 의학적으로 기록할 방법이 없었어요. 숨이 멎는지, 산소가 떨어지는지, 뇌가 깨는지 등 이걸 동시에 확인할 수가 없었죠. 그래서 자는 동안 일어나는 일들을 대부분 잠버릇이나 체질 혹은 피곤해서 그런 것으로 정리되고 그냥 끝을 냈었어요. 그럼 언제부터 이런 것들을 측정할 수 있었나요? 1924년 독일의 정신과 의사 한스 베르거라는 분이 인간의 뇌파를 처음으로 기록하게 됩니다. 그리고 1929년에 이 뇌파, 즉 EEG가 학계에 공식적으로 소개되죠. 이때부터 잠을 주관적인 느낌이 아니라 뇌의 신호라는 과학의 영역으로 보기 시작했어요. 이때부터 수면무호흡증을 찾아낸 건가요? 아니요. EEG 하나만으로는 수면무호흡증을 볼 수 없었고 한 단계가 더 필요했어요. 1953년에 시카고 대학의 나다니엘 클라이트만 교수와 그의 제자 유진 아스레렌스키가 렘 수면을 발견하게 됩니다. 자는 동안 눈동자가 빠르게 움직이고 뇌는 깨어있을 때처럼 활발히 활동한다는 사실을 처음으로 밝혀낸 거죠. 하지만 이 시기까지도 수면 연구의 중심은 정상 수면이 무엇인가 라는 것을 밝히는 데 있었고 아직 질환의 영역은 아니었어요. 이후 기록 장비와 분석 기술이 더 발전하면서 1950년대 말에는 밤새 사람을 재우고 기록하는 연구가 가능해져요. 이때부터 잠의 일부가 아니라 잠 전체를 하나의 연속된 사건으로 볼 수 있게 된 것이죠. 그리고 그때 연구자들이 보게 된 장면이 숨이 멎으면 몸에 산소가 떨어지고 바로 그 순간 뇌파가 갑자기 각성 패턴으로 바뀐다는 것을 보게 되고 이게 한 번이 아니고 밤새 여러 번 반복된다는 것을 발견하죠. 이 연결고리가 처음으로 기록으로 증명된 게 1950년대예요. 그럼 이때부터 수면무호흡증을 병으로 보기 시작한 건가요? 정확히는 한 6, 70년대부터예요. 이 시기 수면 연구의 중심은 미국의 스탠포드 대학입니다. 여기에 현대 수면의학의 아버지라고 할 수 있는 윌리엄 디멘트 교수가 등장해요. 디멘트 교수는 수면을 단순한 연구 대상에 두지 않고 환자를 치료하는 의료 행위로 끌어올린 인물이에요. 스탠포드는 뇌과학이나 생리학, 수면 연구 인프라가 이미 결합돼 있었고 무엇보다 밤새 사람을 재우고 측정하고 다음날 진료까지 연결할 수 있는 임상 시스템을 만든 곳이에요. 실제로 64년에 수면 질환, 특히 기면병을 다루는 클리닉이 시작되었기도 하고요. 1970년에는 더 확장된 수면장애 클리닉으로 발전합니다. 그리고 1970년대 디멘트 교수의 동료였던 크리스티안 길레미노 박사가 폐쇄성 수면무호흡증, 즉 OSA라는 용어를 확립해요. 그리고 이 수면무호흡증이 단순한 수면 문제가 아니라 고혈압, 심혈관 질환과 직접적으로 연결된다는 사실을 밝혀내죠. 이때부터 수면무호흡증은 하나의 독립된 질환으로 의학사에 자리 잡게 됩니다. 원장님이 가보셨던 그 스탠퍼드군요. 네, 맞아요. 디멘트 교수가 남긴 아주 중요한 유산이 하나 더 있습니다. 바로 수면 다원 검사, 폴리솜노그래피라는 용어예요. 당시 미국에서 수면 검사가 보험 적용을 받기가 어려웠었는데 이건 단순한 관찰이나 실험이 아니라 여러 생리 신호를 동시에 분석하는 정식 검사다라고 설득을 하기 위해 이 이름을 붙인 겁니다. 덕분에 수면 다원 검사는 전 세계 표준 검사로 자리 잡게 돼요. 한국은 2018년도에 수면 다원 검사가 건강보험 적용됐는데 미국은 한참 빨랐네요. 한국도 개인 실비보험에서는 2000년대부터 제한적으로 적용은 되었어요. 그래도 미국은 1970년대 이렇게 역사로 보니까 새롭게 느껴집니다. 원장님께서 검사를 강조하신 이유도 알 것 같아요. 수면 무호흡증의 역사는 사실상 수면 다원 검사가 만들어낸 역사입니다. EEG에서 시작해서 잠 전체를 기록하는 것이 가능해지고 임상 시스템이 만들어지고 마침내 수면 무호흡증이라는 이름을 갖게 되면서 비로소 병이 된 거죠. 듣고 싶은데 그럼 영상이 너무 길어질 것 같아요. 다음번에도 이어서 알려주세요. 그러죠 뭐. 수면의학의 꽃은 다음에도 더 유익한 영상으로 찾아뵙겠습니다. 오늘 이 영상이 도움이 되셨다면 구독, 좋아요 눌러주세요. 그럼 잘 자요.